แฟ้มลับสหัสขันธ์ ตอนที่ 2 ครับ ถ้ำหินที่ผู้เฒ่าห้ามนอนค้างคืน สวัสดีครับ ลุงดมเล่าเรื่องผี หลังจากตอนที่แล้ว ที่เฮาเว้าถึงเส้นทางล้อทางเกวียนเมื่อครั้งโบราณครับ คืนนี้พาทุกท่านไปยังอีกสถานที่แห่งหนึ่ง ซึ่งผู้เฒ่าผู้แก่หลายคนในอำเภอสหัสขันธ์เคยเตือนลูกเตือนหลานไว้เสมอครับ เพิ่นบอกว่า ถ้าบ่จำเป็น อย่านอนค้างคืนในถ้ำเด้อ เรื่องนี้เป็นเรื่องเล่าที่เล่าต่อกันมาหลายชั่วอายุคนครับ บ่สามารถยืนยันว่าเกิดขึ้นจริงทั้งเบิดบ่ แต่ก็ยังมีคนเล่าจนถึงทุกมื้อนี้ ไทบ้านหลายๆ คนยังจำได้ เล่าปากต่อปาก ย้อนไปเมื่อครั้งอดีตที่ผ่านมาครับ มีไทบ้านหลายคนออกหาของป่าบริเวณเชิงภูเขานั้น ระหว่างเดินทางหาของป่านั้น ฝนได้ตกมาอย่างหนัก พอตกค่ำ คนทั้งเบิดบ่สามารถกลับเข้ามาในหมู่บ้านทัน พวกเขาย่างวนไปวนมา ไปพ้อถ้ำน้อยๆ แห่งหนึ่ง พวกเขาตัดสินใจเข้าไปหลบฝนและค้างคืนในถ้ำแห่งนั้น ในช่วงหัวค่ำครับ ทุกอย่างในถ้ำนั้นเงียบสงบ มีเพียงเสียงฝนกระทบปากถ้ำเท่านั้นเอง แต่เมื่อเวลาผ่านไปราวๆ สักเที่ยงคืน หนึ่งในนั้นได้ยินเสียงคนย่างดังกึกกึกกึก เสียงย่างอยู่ในถ้ำครับ เหมือนมีคนกำลังย่างลึกๆ เข้ามาในถ้ำ ทั้งที่ทุกคนยังนอนอยู่ในถ้ำนั้นเลย เขาคิดว่าคงสิเป็นเสียงพวกสัตว์ป่า เขาบ่สนใจ แต่บ่โดนครับ ก็ได้ยินเสียงคล้ายๆ เสียงคนมากระซิบอยู่ข้างๆ หู เข้ามา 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 เสียงนั้นแผ่วเบา แต่ชัดเจนครับ ชายคนนั้นเขารีบปลุกหมู่ที่มานำกัน ตื่น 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 ได้ยินเสียงหยังบ่ ฟัง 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 ทุกคนต่างได้ยินเสียงคือกัน บ่มีผู้ใดกล้าลุกไปเบิ่ง วันเวลาล่วงเลยไปถึงในตอนเช้า พอตอนเช้าทุกคนรีบออกจากถ้ำโดยที่บ่ได้ถามอิหยังกันเลย เมื่อทั้งเบิดกลับถึงหมู่บ้าน จึงเล่าเรื่องทั้งเบิดนี่แหละให้ผู้เฒ่าอยู่ในหมู่บ้านฟัง ผู้เฒ่าคนหนึ่งถอนหายใจ และเว้าเพียงประโยคสั้นๆ คำเดียวว่า โชคดีแล้วพวกเจ้าอะ ที่มื้อคืนนี่บ่มีผู้ใดตอบรับเสียงนั้น ว่ากันว่าครับ ถ้าผู้ใดตอบรับ หรือว่าเดินตามเสียงนั้นเข้าไปในความมืด อาจสิบ่ได้กลับออกมาอีกเลย อาจสิหลงอยู่ในถ้ำแห่งนั้น ไปสู่อีกมิติหนึ่งก็เป็นได้ ถึงแม้นว่าสิอยู่ห่างไปเพียงบ่กี่เมตร ระหว่างที่หม่องที่พวกเขานอนนะครับ และเหตุการณ์ครั้งนั้นเกิดขึ้นอยู่กับบุคคลเหล่านี้ คนที่อยู่ในหมู่บ้านแห่งนี้ และตั้งแต่นั้นเป็นต้นมาครับ ถ้ำแห่งนั้นจึงกลายเป็นสถานที่ที่ไทบ้านหลีกเลี่ยง หลังพระอาทิตย์ตกดิน บ่มีผู้ใดกล้าเข้าไป จนถึงทุกมื้อนี้ ยังมีคนที่เดินป่าบางคนบอกว่า ในคืนที่เงียบที่สุด บางคืนน่ะ ข้อยได้ยินเสียงคนย่างดังออกมาจากส่วนลึกของถ้ำนั่น ได้ยินเสียงแว่วๆ มาจากแต่ถ้ำนั่น ทั้งที่บ่มีผู้ใดกล้าเข้าไป เรื่องนี้เป็นเพียงเรื่องเล่าที่ไทบ้านเล่าต่อสืบทอดกันมา บ่สามารถยืนยันข้อเท็จจริงได้ แต่เป็นอีกส่วนหนึ่งของความเชื่อและวัฒนธรรมของท้องถิ่นแห่งนี้ ที่อยู่กับพื้นบ้านแห่งนี้ของอำเภอนี้ มาอย่างยาวนานครับคุณผู้ฟัง ถ้าคืนหนึ่งคุณต้องหลบฝนอยู่ในถ้ำกลางภูเขาสักแห่ง แล้วได้ยินเสียงคนมาเอิ้นชื่อของคุณอยู่ในความมืด คุณสิกล้าย่างเข้าไปหาบ่ กล้าขานรับบ่ หรือสิฟ้าวย่างออกจากถ้ำนั้นอย่างรวดเร็ว ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ไปพ้อกันใหม่ในแฟ้มลับสหัสขันธ์ตอนที่ 3 ลุงดมเล่าเรื่องผี แฟ้มลับสหัสขันธ์รถทัวร์เรคคอร์ด ฝากทุกท่านไปกดแชร์ กดซับสไครบ์ กดแจ้งเตือน กดติดตามที่สามแพลตฟอร์ม สามแอป ลุงดมเล่าเรื่องผีมื้อนี้ ลาทุกท่านไปก่อน สวัสดีครับ